너는 사람 팰 때도 이성적인 놈이었고 이놈 천하절색인 여자가 달려들어도 눈 하나 깜짝 안 했고 수십억을 싸가지고 와도 네 큰 그림에 필요 없는 돈에는 침을 뱉은 놈이었어. 잔인하지만 뜨거운 놈이란 걸 잘 안다. 네 큰 그림에 내가 있는 건 맞지. 그럼 네 사소한 감정 때문에 큰 그림 망치지 마라. 사소한 감정. 사소한 감정. 임바영. 배낮 양말. 친모. 엄마. 살해 후. 여기. 천중범. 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 공지철. 공지철. 이 시각 세계였습니다. 네 사소한 감정 때문에 큰 그림 망치지 말아. 이 시각 세계였습니다.